向平埔祖先會失禮。人類史項識出現過个族群，臺灣平埔𫣆个遠祖，完全對平洋消失了，正可以由人類學个研究報告，嗅探某一息河洛客家後代，從若目下沉睡个目神，存在過个幽遠靈魂。30零年前，盡後一隻梅花鹿分人獵殺，你兜再也毋使囥到膠樹下，相互逐來逐去。阿立祖个祖靈飄遊空中，日夜尋荒涼寂落个公海，裝淰這一河平湖个清水，洗滌靈魂，失落个子孫，麼人乜毋認識佢。月光遍灑大地个暗晡，看毋到多情个馬達，手持鮮花柳葉，在鼻梢彈口琴，鼓動原野个蛙聲蟲鳴，撥亂少女熱烈个情火，輕輕仔壓碎地面柔順个草場。春天个刺桐，共樣古稀个宣告餵人个季節，樹頂个鷦鳥，七駁微細个幽鳴，樹幹頂火焰般个紅花，毋就係500年來平埔命運个血花係？逐年春天，對枝頭暗叫，失去了人種个標記，融化成𫣆不明个部分，血緣基因閃存个傷痛，無奈社會絕後个哀愁。當𫣆凝視臺灣大地時，悠悠个湧出忘卻个悲歌。𠊎還做得從文獻項感知，搵著血个雙手，還吂冷个餘溫。當臺灣人還吂真誠懺悔，有兜人愛企出來，向共同个祖先會失禮，愧疚个深深个會失禮。刺桐花再度召喚眾人時，請牽手呼應，分花認出純潔善良个平埔後代，穿越血淚歷史个迷障，再生个新臺灣人。